서순환 선생님 같은 경우는 참 어려운 케이스에 해당이 되시는데 이 경우는 좀 특별한 처방이 좀 필요합니다. 네. 네, 일단은 허리가 좋지 않으시기 때문에 바른 자세로 자는 게 제일 좋습니다. 그리고 바른 자세로 자야 되는데 그 자세에서 약간 보완이 좀 필요하시고요. 그리고 목의 커브를 이제 C자로 만들어주게 되면 이 C자 커브가 만들어주게 되면 약간 수면 무호흡이 있거나 코골이가 있는 분들은 증상이 좀 개선이 됩니다. 그 외에도 또 더 좋은 처방은 각도를 15도 정도를 약간 올려주게 되면 이제 코골이 증상들이 많이 좀 더 개선될 수가 있어요. 그래서 그러한 처방이 좀 필요하실 것 같습니다. 자꾸 눕고 싶네. 옆에로 누워야 하고. 아이, 갑자기 왜 스매싱을. 나오신 거예요? 네. 아니, 나도 어떻게 좀 해결을 보고 가야지. 네, 누워보시죠. 우선 한번 누워보시죠. 침대를 늘려드릴까요? 아, 침대가 사이즈가 큰 거예요. 아까 제가 알려드린 것처럼 네. 이제 목의 커브를 만들어주고, 그죠? 적절한 베개를 만들어주시면 좋긴 하나, 이제 이 경우는 제가 이제 코골이가 있으시기 때문에 이제 약간 상체를 올려주는 그런 베개를 제가 한번 만들어 보겠습니다. 잠깐 한번 앉아 보시겠습니다. 키가 좀 크셔서 네. 제가 좀 큰 담들을 준비했습니다. 자, 여러 번 접어요. 이렇게 이제 계단 형태로 이제 좀 만드셔서 하나 더. 네, 야, 참 높으셔서 놀랍네. 점점점. 야. 오. 자. 1층, 2층, 3층이 네. 만들어졌습니다. 3층으로 만들게 되면 이 정도 각도가 네. 한 15도 정도 각도를 이루게 됩니다. 네. 그래서 이렇게 한번 누워 보시겠습니다. 자. 이러면 약간 상체가 좀 올라가거든요. 네. 그래서 이 상태에서 이제 베개를 아까 제가 알려드린 대로 목에 C자를 만들어주는 베개를 베주시게 되면 상체가 15도 정도 올라가게 되면 코골이 증상이 좀 많이 개선되는 효과를 가지게 됩니다. 근데 뭘 발쳤는데 좀 편하네요. 네. 그리고 잠깐 목도 네. 좀 같이 받치겠습니다. C자형으로 만들기 위해서 근데 선생님 화면으로 보니까 진짜 편안해 보이세요. 네. 야, 이거야. 네. 맞아요. 자. 이거 보니까 편해지네. 자, 이 상태가 되면 아까 제가 각도가 좀 올라가게 되면 약간 아래쪽에 좀 힘을 받는다 그랬잖아요. 근데 보통의 경우는 대부분 괜찮지만 특별히 허리 디스크 증상이 있으시기 때문에 이 경우는 조금 증상을 좋아지게 하기 위해서 네. 지금 약간 허리가 네. 약간 떠 있는 상태거든요. 네. 약간. 네, 떠 있어요. 네. 이렇게 되면 허리도 쉬어야 되는데 쉬지 못하기 때문에 이 만곡을 좀 가라앉혀주기 위해서 엉덩이를 한번 잠깐 들어보시겠습니다. 수건을 자, 하나. 여기를 골반 쪽에다가 이제 수건을 좀 받쳐주게 되면 네. 조금의 각도가 완화가 됩니다. 그래서 증상이 심하시게 되면 수건을 2장 정도로 올리셔도 아니, 괜찮으시고요. 허리에다 받치지 않고 골반에다 받쳐요. 네, 골반을 받치게 되면 제가 잠깐 모형을 설명드리겠습니다. 네. 우리 이제 척추가 누웠을 때 아까 우리가 목도 이렇게 C자형이 돼야 되잖아요, 그죠? 근데 허리도 똑같이 C자형이 되어 있습니다. 근데 보통의 경우는 대부분 다 괜찮지만 허리가 심하게 아픈 경우는 약간 허리의 만곡을 조금 줄여주게 되면 네. 허리도 좀 휴식을 취하거든요. 그래서 여기 있는 골반 아래쪽 부분을 약간 받쳐주게 되면 이 각도가 조금 완화가 됩니다. 그래서 허리가 좀 편해지게 되죠. 네. 근데 보통 코골이 하시는 분들이 옆으로 자는 게 좋다고만 하셨었잖아요. 네. 서수남 씨가. 근데 이렇게 자도 괜찮은 건가요? 이 경우는 이제 코골이나 수면 무호흡이 가벼운 경우는 네. 굉장히 개선 효과가 뛰어납니다. 근데 좀 코를 심하게 보시나요? 자니까 모르죠. 근데 아니, 이게 엄청나요. 예, 옆에 사람들 얘기하는 경우에는 이제 잠들어가지고 한 시간 가량은 뭐 굉장히 많이 오나 보다. 네. 네, 중증으로 네. 이제 코골이도 심하시고 수면 무호흡 증상이 있다고 하면 이제 수면 무호흡은 이제 숨을 쉬다가 가끔씩 쉬시는 거거든요. 이게 숨을 안 쉬는 시간이 길어지게 되면 이제 이 경우가 이제 아주 복합적인 질병이 생길 수 있기 때문에 네. 옆으로 주무시는 게 좋습니다. 그래서 제가 옆으로 자는 자세도 한번 조정을 해보겠습니다. 네. 자, 옆으로 한번 눕도록 해보겠습니다. 자, 옆으로 누울 때도 역시 똑같이 15도 정도를 올려주면 네. 좋은 효과를 내거든요. 그래서 이 각도에다가 베개를 좀 조정하겠습니다. 지금 이제 어깨가 지금 눌러진 게 보이시죠? 네. 그래서 보통 이렇게 낮은 베개를 사용하시게 되면 지금 보다시피 어깨 부위가 많이 눌러져 있지 않습니까? 그래서 이 베개의 높이를 조금 올리겠습니다. 네. 자, 아,
많이 높이네. 이렇게 하니까 안정감이 있어 보이네요. 옆으로 자, 누워도. 지금 이제 높였지만 아직도 사실은 네. 조금 높이가 압박을 받으시고 계시거든요. 이거 복잡해서 자겠어요, 이거? 자, 이 상태에서 이제 좀 많이 올렸는데 네. 이제 어깨 부위에 압박이 아까보다 좀 많이 좋아지셨죠, 그죠? 네. 자, 이 상태에서 또 필요한 부분이 우리가 보통 옆으로 자게 되면 목을 이렇게 숙이고 많이 자요. 이게 새우 잡으면 많이 자게 되면 역시 기도를 많이 받게 됩니다. 그래서 사실 목도 약간 젖히셔서 잠깐 젖히겠습니다. 이렇게. 목을 이렇게 C자 형태로 목을 젖혀주게 되면 조금 편안해 기도가 보여요. 확보되기 네. 때문에 이제 이 경우는 훨씬 더 코골이 증상이 좋아질 수 있습니다. 이제 그 다음에 이제 어깨에 받는 압력을 사실 이제 머리로만 이제 이걸 받쳐주기 때문에 조금 목에 부담을 줄 수가 있거든요. 네. 그래서 이 수건을 아래쪽에 받치겠습니다. 약간만 상체를 들어보시겠습니다. 네. 자, 여기다가 네. 자, 이렇게 해주시면 자, 여기 겨드랑이 아래쪽을 좀 받쳐주시게 되면 이 어깨 자체가 받는 힘들을 머리나 이 아래쪽에 있는 가슴 부위가 조금 받쳐주기 때문에 어깨에 가진 압력이 좀 줄게 됩니다. 근데 이렇게 자다가 몸무게만 조금 치면은 떨어지잖아요, 머리가. 네. 아무래도 이제 이렇게 옆으로 눕게 되면 아무래도 이제 아래쪽에 있는 쪽에 안압이 높아지셔서 영향을 주기 때문에 사실 뒤쪽에다가 베개를 좀 비스듬하게 받쳐주게 되면 이 각도가 약간 비스듬하게 누워주시게 되면 사실 눈 쪽에 가지는 안압이 줄게 되거든요. 그래서 이렇게 누워 자는 것이 사실 훨씬 더 코골이나 수면 무호흡에 훨씬 도움이 많이 됩니다. 네. 그리고 또 하나가 이제 윗부분은 이제 정리가 되셨는데 네. 허리가 안 좋으시기 때문에 이렇게 주무시게 되면 사실 이제 골반하고 고관절 부위 쪽이 약간 아래로 힘을 많이 받게 됩니다. 그래서 이러한 부분에다가 이제 베개를 이 앞쪽에다가 이렇게 맞아. 이 정도 높이만큼의 베개를 받쳐주셔야만 이제 골반이나 허리에 무리를 주지 않게 됩니다. 아니 딱 그 우리 서순환 선생님께서 네. 이렇게 딱 패키지로 네. 이렇게 딱 가방 안에 아예 넣어놓으시고 딱 잘 때 딱 그러면 이렇게 착착착착착 이렇게 갖고 다니셔야겠어요. 네. 가벼운 코골이와 함께 허리 디스크로 고생하는 분들을 위한 베개법. 수건이나 담요를 계단 모양으로 접어 상체를 바닥에서부터 15도 정도 올려줍니다. 그리고 동그랗게만 수건으로 목을 받쳐준 후 골반 아래 수건을 깔아주면 됩니다. 편안한 잠자리 완성. 이번엔 수면 무호흡증과 허리 디스크가 동시에 있는 분들을 위한 베개법입니다. 기도 확보를 위해 옆으로 누워 수건으로 받쳐줍니다. 이때 고개를 살짝 젖혀 숨쉬기 좋게 하고요. 목으로 집중되는 압력을 줄이기 위해 겨드랑이 아래에 수건을 넣어줍니다. 허벅지 사이에도 수건을 받쳐서 골반과 고관절, 허리가 받는 압력을 줄여주면 됩니다. 자, 지금까지 내가 사용하던 베개가 나한테 맞는 것이었는지 아니었는지 확인할 수 있었는데요. 네. 내게 맞는 베개를 찾으면 잠자는 사이에 몸도 교정이 되고 또 수면의 질도 좋아지기 때문에 건강까지 챙길 수 있다는 걸 눈으로 확인을 해봤습니다. 시청자 여러분, 채널 고정하십시오. 나만의 건강 베개 만드는 비법 공개해드리겠습니다. 네. 돈은 얼마나 들까요? 제가 비용이 비싸면 제가 네. 나오질 않았겠죠. 네, 비용은 1,000원 정도만 준비하시면 여러분의 잠자리가 바뀔 수 있습니다. 1,000원의 비용으로 얼마의 효과를 볼 수 있어요? 그건 정말 우리의 수명을 바꿀 수 있을 만큼 값어치로 따질 수가 없죠. 어마어마한 거죠. 그 정도예요. 아니 사실 베개 바꿔야 된다. 아까 계속 베개를 바꿔야 된다 할 때 솔직히 주부 입장에서 되게 걱정을 많이 했거든요. 네. 여태까지 그렇게 비싼 베개 많이 샀는데 또 사야 되나 되게 지금 고민하고 있었는데 예. 어머 1,000원이라 그러니까 그렇다고 너무 해서 반가워요. 얼마나 네. 받아야지. 정확하게 들으십시오. 1,000원짜리 한 장 또 깔고 자주 가고. 그럼 이제부터 좀 직접 만들어 봐야겠죠? 단돈 1,000원으로 맞춤 건강 베개 어떻게 만들 수 있나요? 뭐 어려운 거 아니죠? 네, 전혀 어렵지 않습니다. 네. 뭘로 만드는지 궁금하거든요. 1,000원짜리로 살 수 있는 게 별로 말씀드렸잖아요. 없어요. 돈 적게 들이고 네. 제대로 된 게 있겠어요? 조금 믿을 수가 없고 걱정스러워요. 1,000원 가지고. 바로 네. 베개 그 이제 정도 1,000원으로. 시청자분께서 질문을 그렇게 하실 것 같아요. 네. 자, 믿어보십시오. 제가 그러면 무엇인지 공개를 해드리겠습니다. 네. 1,000원? 오.
뭐예요? 이 안에 있습니까? 네, 뭐예요? 이 안에 있습니까? 네, 이 안에 있습니다. 큰 거 같기도 하고. 자, 뭐예요? 자, 자. 하나, 둘, 셋. 예. 네. 네. 이거. 자, 하나, 둘, 셋. 예. 네. 이게 뭡니까? 네. 뽁뽁이. 에어캡이에요. 저는 네. 천원도 필요 없네요. 왜냐면은 작년에 겨울에 이렇게 창문에 붙이고 남은 거 그러니까요. 남아있거든요. 아, 남아있어요. 야, 저거 이만큼에 한 6,000원, 5,000원도 안 해요. 맞아요. 여자들은 많이 갖고 있어요. 그래서 이걸 가지고 네. 잠 올 때까지 딱딱 터뜨려가겠습니다. 아니, 저도 이거를 며칠 전에 창문에 붙이는데 네. 터트리고 싶은 거 참으려고 정말 혼났어요. 1,000원이면 네. 굉장히 많은 양을 줍니다. 네. 그래서 단돈 1,000원이면 사실 본인 것도 만들고 우리 부부 같은 경우는 두 개를 같이 만들 수도 있습니다. 그래서 1,000원만 투자하시면 아마 훌륭한 기능성 베개를 만들 수 있습니다. 네. 근데 이게 단가요, 재료가? 이것하고 네. 이제 집에 있으신 수건 없으신 집은 없으시잖아요. 그죠? 맞아. 그래서 수건과 이 에어캡을 사용하시면은 기능성 베개를 만들 수 있습니다. 굿 아이디어야. 네. 혹시 뭐 준비상에 어려움 있으십니까? 선생님? 아이고 전혀 없습니다. 언제 선생님 빨리 가르쳐 주세요. 이 서수남 씨만 이 만드는 방법을 배울 수 있다면은 다 배울 수 있는 거죠. 네. 연지엽 씨가 그랬어요. 나처럼 머리 무거운 사람 저 다 터질 텐데 그렇게 얘기하시던데. 자, 네. 먼저 제가 설명을 드리겠습니다. 네. 이제 에어캡을 준비하시는데 가로의 길이가 20cm고요. 세로의 길이는 150cm 정도를 준비하시면 되겠습니다. 네. 그래서 이 준비한 에어캡에 크게 3등분으로 나누겠습니다. 그래서 3등분을 나누어서 자 이렇게 뚫뚫뚫 말아주시면 됩니다. 3분의 1만큼을 돌돌돌 말아요. 네, 3분의 1만 말아주시고 나머지 3분의 1을 또 반대로 돌돌돌. 말아주시면 됩니다. 반대로. 자, 이렇게 3분의 마시게 1 되면 말고 3분의 2 정도를 다 말고. 네. 자, 이렇게 말게 되면 한쪽은 커지고요, 한쪽은 네. 작죠. 그렇죠. 그래서 이 원이 2배 정도가 커지게 됩니다, 이쪽이. 네. 그래서 높이의 차이를 조금 만드시면 되고요. 요즘은 근데 에어캡도 두께가 다 다르더라고요. 네. 뭐 두꺼운 3중 에어캡도 있고 단열 에어캡도 있고. 근데 두께가 어느 정도면 될까요? 네, 이렇게 말았을 때 두께가 네. 한 7cm 정도가 제일 적당하고요. 여기는 두께가 한 3cm 정도의 차이를 두시면 되겠습니다. 그렇군요. 네, 이 에어캡을 준비를 하시고요. 그리고 이렇게 큰 타올을 좀 준비해 주시고 네. 그리고 이렇게 작은 타올을 3겹으로 이렇게 접어서 이렇게 수건을 준비해 주시면 되겠습니다. 네. 네, 수건을 한 번 접을 때가 5mm 정도가 됩니다. 그래서 이 5mm를 가지고 네. 높이를 조절하는 게 굉장히 중요합니다. 그렇군요. 그래서 5mm? 네, 한번 재주시겠습니까? 한 번 접으면 이렇게 5mm 정도가 됩니다. 그래서 이 5mm가 여러분의 수명을 연장할 수도 있습니다. 야, 대단한 건데요.